హాయ్ అండి, వెల్కమ్ టు శ్రీదేవిస్ కిచెన్. ఈరోజు మనం బ్యాచిలర్స్ కూడా ఎంతో ఈజీగా చేసుకోగలిగే చికెన్ రెసిపీని చూద్దాం. దీనికి ఎటువంటి మసాలాలు గ్రైండ్ చేసుకోవాల్సిన అవసరం లేదు. తయారీ విధానం చూద్దాం. ఇది 1/2 kg శుభ్రపరచుకున్న చికెన్. ఇందులోకి 1/2 కప్పు పెరుగుని యాడ్ చేసుకుందాం. ఇప్పుడు ఇందులోకి 2 స్పూన్లు కారం యాడ్ చేసుకుందాం. అలాగే తగినంత ఉప్పును కూడా యాడ్ చేస్తాం. ఒక స్పూన్ గరం మసాలా, 2 స్పూన్లు చికెన్ మసాలా యాడ్ చేసుకుందాం. కొద్దిగా పసుపుని యాడ్ చేసుకుందాం. ఇప్పుడు ఇందులోకి 1 స్పూన్ ఆయిల్ యాడ్ చేసుకుందాం. ఇప్పుడు దీన్ని బాగా కలుపుకుందాం. ఇలా బాగా మిక్స్ చేసుకొని 1/2 అవర్ మ్యారినేట్ చేసుకుందాం. 30 మినిట్స్ అయింది. ఇప్పుడు స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకొని రెండు స్పూన్ల ఆయిల్ యాడ్ చేసుకుందాం. ఆయిల్ వేడైనది. ఇప్పుడు మనము కట్ చేసి పెట్టుకున్న ఆనియన్ మిర్చిని యాడ్ చేసుకుందాం. ఇందులోకి కరివేపాకు కూడా యాడ్ చేసుకుందాం. ఇవి దోరగా వేగాయి. ఇప్పుడు ఇందులోకి మనం ముందుగా మ్యారినేట్ చేసుకున్న చికెన్ని యాడ్ చేసుకుందాం. ఇలా అంతా ఒకసారి మిక్స్ చేసుకొని మూత పెట్టేసుకుందాం. దీన్ని 15 నిమిషాలు ఉడకనిద్దాం. 15 నిమిషాలైనది. ఇప్పుడు మూత తీసి చూద్దాం. ఇలా అంతా ఒకసారి మిక్స్ చేసుకొని గ్రేవీకి సరిపడా వాటర్ని యాడ్ చేసుకుందాం. ఇలా అంతా కలుపుకొని 10 నిమిషాలు ఉడకనిద్దాం. చికెన్ బాగా ఉడికిపోయింది. చివరిగా కొత్తిమీరతో గార్నిష్ చేసుకుందాం. చపాతీ, పూరి, రోటీ దేనికైనా మంచి కాంబినేషన్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు శ్రీదేవిస్ కిచెన్.